Chapter 12. Παρακαλῶ οὖν ὑμᾶς, ἀδέλφοι, διὰ τῶν ὀκτιρμῶν τοῦ Θεοῦ, παραστήσαι τὰ σώματα ὑμῶν θυσίαν ζῶσαν, ἅγιαν, εὐαρέστον τῷ Θεῷ, τὴν λογικὴν λατρείαν ὑμῶν. Καὶ μὴ συσχηματιζέσθαι τῷ αἰωνὶ τούτῳ, ἀλλὰ μεταμορφούσθαι τῇ ἀνακαινώσει τοῦ νοὸς ὑμῶν, εἰς τὸ δοκιμάζειν ὑμᾶς τί τὸ θέλημα τοῦ Θεοῦ, τὸ ἄγαθον καὶ εὐαρέστον καὶ τέλειον. Λέγω γὰρ διὰ τῆς χάριτος τῆς δοθήσης μοι, παντὶ τῷ ὄντι ἐν ὑμῖν, μὴ ὑπερφρονεῖν παρ᾽ ᾧ δὲ φρονεῖν, ἀλλὰ φρονεῖν εἰς τὸ σωφρονεῖν, ἑκαστὸ ὡς ὁ Θεὸς ἐμέρισεν μέτρον πίστεως. Καθ᾽ ἑπὲρ γὰρ ἐν ἕνι σώματι μέλη πολλὰ ἔχομεν, τὰ δὲ μέλη πάντα οὐ τὴν αὐτὴν ἑκὴ πρᾶξιν. Οὐτῶς οἱ πολλοὶ ἕν σῶμά ἐσμεν ἐν Χριστῷ, ὁ δὲ καθ᾽ ἑς ἀλληλῶν μέλη. Ἔχοντες δέ χαρίσματα κατὰ τὴν χάριν τὴν δοθεῖσαν ἡμῖν, διαφόρα, ἦτε προφητείαν κατὰ τὴν ἀναλογίαν τῆς πίστεως, ἦτε διακονίαν ἐν τῇ διακονίᾳ, ἦτε ὁ διδασκών ἐν τῇ διδασκαλίᾳ, ἦτε ὁ παρακαλῶν ἐν τῇ παρακλήσει, ὁ μεταδιδούς ἐν ἁπλότητι, ὁ προϊστάμενος ἐν σπουδῇ, ὁ ἐλεών ἐν ἱλαρότητι. Ἡ ἀγάπη ἀνουποκρίτως ἀποστουγοῦντες τὸ πονηρὸν κολλούμενοι τῷ ἀγαθῷ. Τῇ φιλαδελφείᾳ εἰς ἀλλήλους φιλόστοργοι, τῇ τιμῇ ἀλλήλους προηγούμενοι, τῇ σπουδῇ μὴ ὀχνηροί, τῷ πνεύματι ζεόντες, τῷ Κυρίῳ δουλεύοντες, τῇ ἐλπίδι χαίροντες, τῇ θλίψει ὑπομενοῦντες, τῇ προσευχῇ προσκαρτηροῦντες. Ταῖς κρίαις τῶν ἁγίων κοινωνοῦντες, τὴν φιλοξενίαν διώκοντες. Εὐλογεῖτε τοὺς διώκοντας ὑμᾶς, εὐλογεῖτε καὶ μὴ καταράσθε. Χαίρειν μετὰ χαίροντων καὶ κλαῖν μετὰ κλαιόντων. Τὸ αὐτὸ εἰς ἀλλήλους φρονοῦντες, μὴ τὰ ὑψηλὰ φρονοῦντες, ἀλλὰ τοῖς ταπεινοῖς συναπαγόμενοι, μὴ γενέσθε φρονίμοι παρ᾽ ἑαυτοῖς. Μηδένι κάκον ἀντὶ κακοῦ ἀποδιδόντες, προνοούμενοι καλὰ ἐνώπιον παντῶν ἀνθρώπων. Ἐδύνατον τὸ ἐξ ὑμῶν μετὰ παντῶν ἀνθρώπων εἰρηνεύοντες. Μὴ ἑαυτοὺς ἐκδικοῦντες, ἀγαπητοί, ἀλλὰ δότε τόπον τῇ ὀργῇ, γεγράπτει γάρ, ἐμοὶ ἐκδικήσεις, ἐγὼ ἀνταποδώσω, λέγει Κύριος. Ἐὰν οὖν πεινᾷ ὁ ἔχθρός σου, ψωμίζε αὐτόν, ἐὰν διψᾷ, ποτίζε αὐτόν, τοῦτο γὰρ ποιῶν ἀνθράκας πύρος σωρεύσεις ἐπὶ τὴν κεφαλὴν αὐτοῦ. Μὴ νικῶ ὑπὸ τοῦ κακοῦ, ἀλλὰ νικᾷ ἐν τῷ ἀγαθῷ τὸ κάκον.